吊惊鸿。 你们听着，那边就是曹府的庄，老爷夫人正与曹家兄妹说话，少夫人就要随他兄妹登城。你们在此好生伺候。 是。老夫人真的把少夫人刮走了。 不是不，早料到有这一天了。 好歹也是亲哥哥亲人也，他怎会如此狠心？ 他们小夫妻每日卿卿我我，十分恩爱。 难道你们还不知道，老夫人就是为这些事生气？ 唉，一对小夫妻就这样拆散了。 老夫人要为自己儿子的前程功名着想。 曹公子，曹小姐，请走好。兄长，日后为婿，要靠你我兄妹多多照应了。 兄长，你与务观兄是多年同窗，我与婉姐也是闺中好友，自是理当的。 怎么不见务观兄呢？ 知州，船已备好，请少夫人登舟启程。老奴启禀少夫人，方才老夫人吩咐，天快下雨，恐行船不便，趁早启程吧。 惠仙，务观怎么不在？他理 老夫人吩咐，难得真药师来灵芝寺讲药，三公子正在潜心明教，不来也罢。 还是等一等六公子吧，夫妻分手总要见上一面。 老夫人，还是等等吧，乐安已去找三公子了。振作！ 收拾行装，上船吧。 是。 啊，管家。 老奴在。 临行之时，唐婉有几句话，请你转告堂上爹娘，转告堂上姑父姑母。 少夫人，请讲。 唐婉幼年不幸父母双亡，蒙姑母怜爱，收养多年，小桃未尽报恩无日。可怜唐家尽成国秀，将是天各一方。 老奴一定告知。哎呀，这雨说来就来了，曹公子，少夫人，请登舟启程吧。莫非他真心太懦弱？父母之命言至上，难道我爱负了主，非真就是把心中风动地步浪打转，灵骨缥缈故乡船，遥望巫山大百里，一时登去天地宽。 士成兄，启程吧。 惠仙。请。 画眉。 文心尽心，情不堪。 画眉， 光是这路在深渊，一件事黑压压的愁云惨雾，见湖水。浪涌波翻刹那间， 画眉，画眉。 起呀！蒹葭萋萋，一阵红。在有心寻觅无处问津。爹娘与无端落下，这无情旁。叫我有情人久久愁肠寸寸断。 老奴拜见三公子。 老管家，少夫人她真的走了。 公子，老夫人将少夫人安置在公子曹夫人府上，一切都会好的。公子，你尽可放心。 公子，你看，那不是少夫人坐曹家的船走了吗？ 我在地方是死不得。公子，你要珍重母命啊！公子，你要珍重母命啊！公子，公子！ 好像是务观追来了。 是务观。 将船停靠风雨亭。 画眉，务观， 画眉。 务观，画眉，务观。务观。 画眉，我对不不起你呀。 画眉啊。从今后，在宫读书是痛死，满腔美事写心肠。小楼在宫听春雨，文章在宫最清唱，谁把菊花为举证吩咐诗人什么香？深院在宫上去上，兰亭在宫福楼上，只落得苦心莫惜古人文。灯下无人识断肠。 深夜里，一个个 画眉。神仙眷属看在眼，风光犹在雪上期，卿长卿愿不曾远志，你东方无力难无志。我们今日里身旁合照休戚。我们不要走，我找母亲去。 不，不用。父官啊，已经他人总相聚，何惧这身上两地三分离，有情他日重相聚，等你。不弃。我们无辜亏人，为终身不问于你，方可所见千万亿。父官， 我们等我， 等你。 我们，你要等我。 我等你。 我们，你一定要等我。 我一定等你。请我来世有雪霏霏，有雪霏霏。 希望有杨请我来世有雪霏霏，请我来世有雪霏霏，有雪霏 死丫头，吓我一跳。 兄长，你每日校园相径读罢微信，都在晚节的琴声里。小妹我走到你的身边，你视而不见，自然会吓一跳啊。 哎呀，你胡说什么？ 你嘴里不认，这每件信上可是无极相为题的呀。你的心思要小妹我来说吧。 你闭嘴！蕙仙她是放翁的挚爱。 挚爱？开头还来个机会，这半年却不见她的踪影。自从她夫妻开拆开，是半年半年未到来，可怜晚节成昏她，把琴台当作了丈夫台。那一边罗家徐徐转伶俐，没说实情一次爱。 我也惊闻传言，难道果有此事？ 听说是王家小姐成聘她，罗王两家要把婚配。 啊，难道务观他愿意？ 我的父亲他怎管他？是疯是苦不把你，可叹蕙仙，满腹珠玑，一忘痴情。啊，无可奈何花落去。 兄长，你不是可以自称相识言归么？ 从今以后，不许你乱说。 哦，哎，兄长，今日新茶初采，何不备上一壶龙井，与婉姐一同品尝？ 这样才好。 赵王，吩咐梅香送壶新茶。 是。 惠仙。 婉姐。思成兄，醒了没？婉姐，就在此稍坐，一同试尝新茶如何？ 落足虚妄之乡，放眼巫山，品尝新茶，乃人生一大乐事。 婉姐兄长，请坐。 请。 咦，思成兄，怎么脸上还有泪啊？ 哦，思成兄长不过人事，有些感慨，哎，不禁伤神。 到底什么事？ 啊，是半斤的寒霜。 寒霜？心知其寒霜，皎洁似霜雪，才会好寒霜，团圆似明月。出入俱欢喜，动摇为风发。长风秋节子，两表特艳丽，七卷七诗中。 恩情中道情。惠仙，在美初开这奇花，你倒背时流不世间，不要将计成亲配。临仙镇兵符得真传。 小树秋日十几万，生死凄凉上来山，你是为京城叹灵魂，佛为古人待玉坠。 想必古今同一开，佛名儿是红颜。 这古道今为哪般？倒把了这新配龙井成一块。 思成兄，茶虽是新的好，人这还是旧的你呀。 可大诗人杜甫却感慨，这问新人笑，那问旧人哭。 公子，乐安来了。 乐安来了。 有口偏门开，却到赵家来。拜见少夫人、赵公子、赵小姐。 乐安，你来了。 叔叔姐姐好。乐安。 少夫人。 啊，老爷老夫人都好。 好，好。 乐安，你家三公子怎么没有来？ 他，三公子他也好吗？ 他也好。少夫人，这是三公子要我交给少夫人的。 小子，请。为相，这怎能换回十载欢心梦？也叫我伤透了心，断尽了肠。 婉姐，哎，听说务观兄为此写了一首绝尘诗。 是。 怎么传了出去被人取笑，老夫人为此事狠狠地责罚了少夫人。 是的。呀，还有他新的一诗。昔日曾的绝尘诗，难辨山高所之诗。人间万事想不尽，只有千香似旧时。 昔日曾的绝尘诗，难辨山高所之诗。 别喊李罗啊！不，不，子务观在，莫使他坏。那一日见父惜别，要我同他信誓旦旦。 老夫人，你错了。 你说什么？我错了？ 少夫人，老夫人看中了王家女，今日且没把婚事定。三公子他去等着来日雨，宁死不愿再娶妻。可是老夫人她又是哭又是闹，又是结发去为尼。三公子万般皆无奈，三缄其口把头低。定下了9月初9重阳日，六王联姻定佳期。往事不可谏，内罪犹可追。十年前，把师恩，情付冬梅。爱恨悲与欢。比比都给。看透你山海门，一时心开，父母命千钧重，叫你随，不愿你真不应，相思也相对，要做你好姻缘，喜结良辰，道一声。都不从开山分手，气死了眼泪。谁说从对？兰妹，兰妹，兰妹，请你将我做个大媒。 什么？要我给你做媒？ 是啊。 做什么媒？ 提亲。 提亲？是谁？ 你家兄长赵世成。 我兄长？ 他是个君子。 哦，哦，我兄长真是个君子。嘿，遥遥说你君子好逑，君子好逑。 师门不弃，你可愿做这个媒人？ 此事也是我兄长所愿。此事当真？ 当真。 兰姐，我这就去。 多谢兰妹。昔日婉儿去不回，今朝一转双愁眉，去也腼腆且也美，我与赵家兄长永相随。也是那九月初九重阳配，洞房花烛酒交杯。同心铁肩齐背，喜报老家挂马飞。我那爹爹亲亲公公，让我那媳妇婴儿表哥公子，我老官有一归。不见那新人欢笑，旧人泪。也算是两情折磨，死得其所，一家一生。三姐，我去了。小姐，你在哭？ 我没有哭，我在笑，我在笑啊。但我你不能哭，你不要哭，你不许哭，你不许哭。 小姐，小姐。 新人都入洞房了，啥当先生呢？ 来哉，来哉！新人都入洞房哉，嘿嘿，该啥当哉？什么？困鸳鸯上磨床？侬不是啥当先生，侬是混账先生，滚了出去！ 哎，且慢，且慢，我可是有执照、有高级职称的。现代人讲，婚姻是爱情的坟墓，搿个岂有此该人，那结婚不就是上磨床吗？哦，还有一说，白日厮守，夜晚到老，不就是困鸳鸯吗？这个南宋人勿明白的。 结婚图个大吉大利，不要胡说八道。 那是当然的了。是哩哩个哩个哩，新娘除了床，吉吉吉，新郎是一房。此刻不是你上，是我上。 混账先生，怎么是你上？打断你的狗腿！ 哎呦，不要误会，不要误会，我是说，啥人家结婚不请我啥当？ 少啰嗦，快点！ 是是是，啥当哉？啥当东，别莫生贵，所以我的年年是春。玉郎啊。 呀，不贵。 小妹儿那半身薄，家花不如野花香，好生可是外面的世界真精彩。 是好啊， 句句是好话，伊拉南宋人闻听说过。十丈南，十丈北，十丈东，十丈河，春宵一刻十五家。秋天去，冬天发大。是呀， 什么秋天去，冬天发大呀？ 去不问，毛三官司养五子龙。 众奴人，快点，我等要喝喜酒去。 南宋人还一样个，一天都不吃，就等吃客哉。十丈后，莫做河东狮子吼，十丈前，莫生暖，生暖只怕猪。砰！滚！莫生雨，生雨即是家。啥么办？哎呀呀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 ！啊，这啥啦？ 不生男，不生女，那生什么啊？ 我不晓得，问我里人去。新郎官，新郎官，领赏啊！ 赏你这张花嘴，去去去！ 哎，慢来慢来，新郎不是这个便当个，这个里头宾客正辣辣等着呢，传言劝酒的呢。 哎，对，对，对。 莫伤男，伤男这位做汤官，莫伤女，伤女这是叫啥么办？ 去了啊。何年？请见红盖头。此生谁所愿？ 务观，我该不是两京名折，栖身此残花败柳金高攀？不，不，我是无端被休妻，府内另结怨。 啊， 务观。杨梅诗酒，我负妻在后，你负心在前。务观，务观呐， 我是诗人呐。 你在刺绣上马，击强弩，下马操军师，报国情怀，亦有笔端。却呵护不了你结发的妻，任教他寄人篱下，红叶飘荡。罗务观呐，罗务观，那一日鉴湖临别，你心事坦荡。而今夜呀，你那华堂向暖，杯酒言欢，是何等完整，何等清泉。见不忘，却真可悲。就是道德。 慧心啊，慧心。 务观，你的新娘子在哪里？在哪里？我要好好地看看她，我要好好地看看她。 慧心，今晚你就是新娘子呢。 我是新娘子，我不是被休妻的旧人。 从此再也无人管言妻事了。我是诗人呐。蕙仙，自从今夕，你我就是夫妻。自从今夜城娘王头，两足交背，竟无言去。 是的，我对不起你。 千万莫说此话。夫君。 你发誓了？是。 你也发誓了？是啊。 这一杯，原谅我不能喝。 蕙仙， 我也不再听信什么誓言了。 可我是真诚的呀。好，你不喝，我喝，我喝。 袭人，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 袭人。 我醉了，袭人，袭人，我醉了。 袭人。蕙仙，蕙仙，蕙仙。蕙仙。你是归家，我是归，实在是何故？我断不思量，你莫思量我。但愿从前有我心，复有他人苦。 蕙仙。 是真。 你是归家，我是归，实在是哦， 公子。 多年未到深院，倒觉得陌生。 哎，还是老阿我老马识途，公子随我来。 哦。 慧心。 是啊，当年乃康泰情深，儿女仕途，好似做了一场温馨的春梦，平生总愿意，只是啊。小姐，小姐，慢点走，你可是有孕在身。 是啊，我们大意了。 哎，我啊，没有那样娇气的。 我们理应等你同意啊。 等我同意？不可，不可。你俩是你大门儿连在一起，鸳鸯成对难分离，一路上卿卿我我话不尽，倒不如自上自一个相依。 是啊，你看这双桂堂，落日长荫，碧水照人，何不陪同王同学，请来仙兰夫妇，一起饮酒题诗 啊。好主意，自做梅香，你们快去准备。 是。 少夫人，乐安，三公子他也来了。 务观他来了。哦，可别师兄多年，不想今日在深院相逢，也料可一叙旧谊。慧心，你意如何？ 他是我的表兄，也是我的前夫，一个精心细刻的大诗人，一个受尽奸相排挤，至今报国无门的江南才子呀。啊，诗人，这款待客人之事， 我来安排。来，速速在双桂堂安排酒肴。 兄长。乐安，快去请你家三公子。务观兄，请。 表兄，请。 啊，士诚兄，婉妹。 表兄。表兄，请你留下。 务观兄，奸相当道，国事已不堪问。务观兄依然不得一转襟袍，令人可悲可叹呐。今日申冤，不见儿女，实乃幸甚。匆匆中略备薄酒，你兄妹一叙别后。士诚尚有所务，未能到陪。务观兄，有幸申冤重聚首，劝君更尽黄酒。 士诚兄，士诚，士诚兄，士诚，士诚兄，士诚。曾想到。 雨恰在深渊，此处一草一木，总关情啊。 月中明月，恰是好去处。 怎么你还记得我？ 你是名人，天下何人不识君啊？ 想我吗？ 不想，为什么要想你？ 那就是忘了。 也没有忘，为什么要忘呢？ 我死了，是难忘。 表兄错了，你大概不会忘了，这是东坡先生当年忘记的。 脱口而出，却还没见你啊。 何况我也活得好好的。 亲见你伉俪情深，无关心危。只 谢表兄。 这是我国，我与你的运气。 啊，我听说了，表兄身死吏部司，竟名列第一，窃盗金龟，蠹横辈出。 不不不，我不是说功名之事。 我知道，表兄非为自己得失而叹，而是为天下苍生。表兄，你又写道：只恐可叹善谋人，误国当时欺一己，不忘义务出江左，心定待妻亦无人。 不，我呢？我想说的是8年前。 往事莫提，且把酒杯提。 婉妹，婉妹。婉妹，婉妹。家园来，相思啥过是心痛。我们呀，我的我们呀，啊，啊，桃花无情人不怒，山河雨表人中。 老二，逼我死后。付与杜鹃。春夜的想当时。未休息。我还有什么？我还剩下什么？难道只有这颗忧郁的心？红酥手，黄藤酒，满城春色过墙楼。 红酥手，黄藤酒，满城春色过墙楼。东风唤清风，夜怀愁绪，几年的愁，匆匆匆啊。情丝难破，情丝难破，红树。